ท่านผู้ชมที่เคารพ พระสังฆ์นี่เพิ่นสิเรียกปลา แต่ลุงซอนนี่มีคาถาเรียกงัว ตื่นเช้ามางัวก็ออกไปกินเอง บ่าย 3 ครึ่งงัวก็มาเอง ลุงซอนมีคาถาบ่ บ่มีแล้ว บ่แม่น บ่มีคาถาอันเลี้ยงงัว บ่มี ปกติสิใช้บทใด เอา บ่ได้ใช้บทใด หันหน้ามาพี้ ให้มันสบาย ให้มันมีความสุข มันก็แก่เรามันก็ต้องมา เอาแล้วงัวมันคือมาซะ มาเองแล้วมันมีความสุข บ่ได้ตีได้ฆ่ามัน บ่ได้ตีได้ฆ่า เว้านำมันดีๆ เว้านำมันดีๆ กินหญ้ากับมันกินอิ่มแล้วมันก็มา บอกแค่นั้น บอกตั้งแต่ออกจากนี่นะ เอาสูเอ้ยไปหากินเด้อบอก กินอิ่มแล้วก็มา ออกมาแหล่งมาเฮือนมาซาน อันนี้แหละคือคาถา เว้าง่ายๆ ว่าคาถาเว้าดี เว้าม่วน เว้านำกันดีๆ บ่ตีบ่ฮ้ายบ่ย่าง อันนี้ก็คือ บ่ปากเสียงดัง เมื่อกี้ที่เขาก็ยังว่างัวเจ้าไปไล่มาบ่ เออ โอ้ อันนี้แหละคือคาถา